자, 39번 갑시다. 자, 39번 가는데, 자, 이거, 요번에 이상하게 38번, 39번 문장 들어가기 문제가 많이 틀렸네요. 그죠? 자, 근데, 자, 문장 들어가기 이야기는 제가 뭐라 그랬죠? 요 주어진 문장을 잘 읽는다. 잘 읽고, 뭐, 아까 this나, 뭐, that이나, 뭐, such나 이런 게 나오면, 그거를 중심으로 본다. 요번엔 또, in contrast가 나오죠? 그럼 대조적으로 이래 나온단 말이에요. 그럼 이거는 굉장히 중요한 문구가 되죠. 그리고 이제 잘 읽어야 된다 했죠. 그죠? 뭘 잘 읽어요? 주어진 문장을 잘 읽는 게 원칙인데, 여기 소셜 사이언스가 나온단 말이에요. 그럼 소셜 사이언스가 나오면, 그러면 반대로 소셜 사이언스예요. 그러면 그 소셜 사이언스 사회과학의 반대가 뭐죠? 내추럴 사이언스죠. 여기 보면. 그죠? 그럼 여기에 보면 소셜 사이언티스트가 나오고 그러니까 여기 이게 나오고 이렇게 나오죠. 그러면 이 사회과학과 자연과학에 관련된 이야기가 나온단 말입니다. 그렇죠? 그 요를 딱 보고 사회과학? 그래? 봤는데 자연과학? 그 장난하나 이런 느낌이 들지 않나요? 그러면 분명히 앞에서는 뭐가 나와요? 자연과학에 관련된 이야기가 나오면서 반대로 사회과학은 다르다라고 이야기하고 뭐 이런 여러 가지 이야기가 나오죠. 특히 여기 보세요. 이렇게 나오면 이거는 사회과학 이야기가 나오죠. 정치에 관련된 이야기가 나오니까요. 그럼 답은 아까는 어떻게 됐죠? 같은 단어의 반복이라서 그 단어의 반복이 처음 나오고 yet 나왔기 때문에 그 뒤를 잡았단 말이에요. 맞죠? 그죠? 4번 아니면 5번에 답을 잡고 이제 봤는데 요번에는 어떻게 되는가 하면 내추럴 사이언티스트가 나오고 반면에 소셜 사이언티스트가 나오고 처음 도입부에 자연과학자와 이제 인문과학자, 사회과학자의 어떤 대칭 구조가 이제 보인단 말이에요. 그러면 좀 쉽지 않겠나 싶은데 이렇게만 보더라도 여러분 답은 거의 90% 되죠. 그리고 여기에 보면 이 자연과학 같은 경우는 맹렬하게 어떻게 보면 이렇게 옥신각신하지만 자연과학은 충분한 컨센서스에서 이거 뭐예요? 그 자연과학은 1 더하기 1은 2죠. 그러니까 이게 뭐 문학적으로 야 원자 단위까지 1 더하기 1이 2가 되는 경우가 없지 않느냐라고 뭐 할 수도 있겠지만은 그럼에도 수학적인 이데아의 세계에서는 또는 이제 자연과학에서는 충분한 어떤 동의, 그죠? 그 이제 동의하는 부분이 있단 말입니다. 맞죠? 그래서 자연과학 같은 경우는 이라는 이 표현에서 자연과학의 이제 대표되는 물리에 관련된 이야기가 나오고 자연과학 대해서까지 나와요. 그죠? 그래서 자연과학은 충분한 컨센서스에서 동의가 필요한데 컴피팅 뭔가 경합되는 굉장히 경쟁력 있는 그러니까 니하고 내하고 뭔가 다른 그죠? 경쟁하는 상충하는 어떠한 퍼스펙티브가 있어줘야 된다가 되는 거니까 요 얘기랑 요 얘기는 완전 다르죠. 그렇죠? 그리고 거기에 관련돼서 divide us는 이건 뭐예요? 우리를 나누는 거는 컨센서스가 아니고 competing perspective가 되고 거기에 대한 정치적 이야기가 나죠. 좌파우파는 그 바운더리에서는 진리일지는 몰라도 반대편에서는 완전 다른 이야기잖아요. 그죠? 그래서 우리를 나누게 되는 거죠. 그러면 답은 2번이 되죠. 자, 제가 지금 이렇게 설명해서 그렇지. 자, 어때요? 그 주어진 문장을 잘 넣는다, 잘 읽고 거기에 대한 연결어와 그리고 반대라는 이야기가 나오면서 소셜 사이언스가 나오면 그 반대는 뭔가 자연과학, 그죠? 사회과학, 자연과학, 아니면 자연과학, 그러니까 사회과학의 반대에 또 무슨 다른 과학이 있을 수가 있는데 아니야 다를까 그냥 자연과학이 나오고 자연과학에 대한 이야기가 나오면서 그대로 나오죠. 그럼 답은 2번이 되겠죠. 그죠? 자, 어떻습니까? 유쾌하고 재미있고 뭔가 원칙이 있죠. 요런 걸 제가 계속 이야기 드리면서 야, 이거 수능 폴맷 안 하면 내 같은 이제 동네 아저씨가 이거 푸는 방식 다 가르쳐 줘 버릴 거야. 라고, 그죠? 인간의 패턴에 관련된 이야기가 나오는데, 수능은, 그죠? 그러면 어떤 특정한 환경에서는 우리 인간들은 특정한
패턴을 그린다. 그래서 이런 패턴일 때는 반드시 이런 문장이 이런 식으로 밖에 나오지 않는다. 완전 수능식으로 문제를 풀어 드리고 있죠. 재밌죠, 그죠? 자, 끝. 수고하셨습니다.